못생겨서 미안한 곰보배추의 반전. 여러분, 이 풀 진짜 못생겼죠? 근데 생긴 걸로 판단하면 큰일 납니다. 예전부터 천연항생제라고 불릴 만큼 효능이 미쳤거든요. 첫 번째, 기관지 끝판왕. 신이 그린 성분이 가득해서 마른 기침, 가래, 비염을 달고 사시는 분들에겐 보약 그 자체입니다. 두 번째, 염증 싹. 플라보노이드가 풍부해서 몸속 독소를 빼주고 만성 염증 잡는데 기가 막힙니다. 특히 겨울철 폐 건강 챙길 때 이만한 게 없어요. 즙이나 차로 마시면 딱이죠. 단 성질이 차가우니까 몸이 찬 분들은 적당히 드시는 거 잊지 마세요. 구독과 좋아요는 큰 힘이 됩니다.